ఏ వ్యక్తికైనా ఆవలింపులు రావటం సర్వసాధారణమే. సాధారణంగా ఒక వ్యక్తి ఎంతో అలసిపోయినప్పుడు తన శరీరానికి విశ్రాంతి కావాలనే సంకేతాన్ని ఆవలింపు రూపంలో మనిషికి తెలియజేస్తుంది. ఆవలింతలు రావడాన్ని చాలా కీలకమైన అంశంగా పరిగణించాలని డాక్టర్లు చెబుతున్నారు. నిద్రపోతున్న సమయంలో కూడా ఆవలింపులొస్తే అది తీవ్రమైన అనారోగ్య సమస్యలకు సంకేతమని నిపుణులు అంటున్నారు. చాలా మంది ఆవలింతలు రావటాన్ని తేలిగ్గా తీసుకుంటారు. తరచూ ఆవలింపు ఎక్కువగా వస్తే గుండె సమస్యల బారిన పడతారని నిపుణులు తెలియజేస్తున్నారు. ప్రతి 10 నిమిషాలకొకటి చొప్పున ఆవలింత వస్తూ ఉంటే వారు వెంటనే అప్రమత్తమవ్వాలి. ఇక్కడ కరెక్ట్‌గా 10 నిమిషాలే అని లేదు. కొంతమందికి పావుగంటకొకటి రావచ్చు. ఇంకొంతమందికి 5 నిమిషాలకొకటి రావచ్చు. కానీ ఇలా కంటిన్యూగా వచ్చేవారు వెంటనే వైద్యుణ్ణి సంప్రదించడం మంచిది. మెదడులో ఉష్ణోగ్రత పెరిగినప్పుడు, మెదడుకి సరిగ్గా ఆక్సిజన్ అందనప్పుడు కంటిన్యూగా ఆవలింతలు వస్తూ ఉంటాయి. ఆక్సిజన్ కోసం మెదడు ఆవలింతలను రప్పిస్తుంది. తద్వారా ఎక్కువ ఆక్సిజన్ మెదడుకు అందుతుంది. అదే పనిగా ఆవలింతలు వస్తూ ఉంటే శ్వాస సరిగ్గా అందటం లేదని అర్థం చేసుకోవాలి. ఆవలించినప్పుడు ఊపిరితిత్తుల్లో కణజాలాలు బాగా సాగుతాయి. తద్వారా ఊపిరితిత్తుల సైజ్ పెరుగుతుంది. ఆ తర్వాత నుంచి వాటిలోకి ఎక్కువ గాలి వచ్చేందుకు వీలవుతుంది. కొన్ని సందర్భాల్లో ఈ సమస్య గుండెపోటుకు దారితీయొచ్చని నిపుణులు చెబుతున్నారు. సాధారణంగా ఒక వ్యక్తికి గుండె సమస్యలు రావడానికి ఎన్నో కారణాలుంటాయి. వారి ఆహార విషయంలో కానీ, అధిక శరీర బరువు పెరగటం వల్ల, శ్వాస తీసుకోవడంలో ఇబ్బంది ఉన్నా, తరచూ ఛాతీలో నొప్పి రావడం సర్వసాధారణం. అయితే ఈ లక్షణాల్లో ఆవలింపు కూడా ఒకటని చెబుతున్నారు. ఒక వ్యక్తికి ఎక్కువగా ఆవలింతలు వస్తున్నాయంటే అతనికి హార్ట్ స్ట్రోక్ వచ్చే అవకాశముందని నిపుణులు చెబుతున్నారు. మన శరీరంలో మెదడు నుంచి ఉదయం వరకు వేగస్ నాడి ఉంటుంది. మనం తరచూ ఆవలించడం వల్ల ఆ ప్రభావం వేగస్ నాడిపై పడుతుంది. ఆ సమయంలో గుండె చుట్టూ రక్త ప్రవాహం అధికంగా ఉంటే ఛాతీలో నొప్పి కలిగి హార్ట్ స్ట్రోక్ రావటానికి ఆవలింత కారణమవుతుంది. అలాంటి సందర్భంలో గుండె సంబంధిత వైద్య నిపుణులను సంప్రదించి చికిత్స తీసుకోవటం మంచిది. ఏ వ్యక్తికైనా ఆవలింపులు రావటం సర్వసాధారణమే. సాధారణంగా ఒక వ్యక్తి ఎంతో అలసిపోయినప్పుడు తన శరీరానికి విశ్రాంతి కావాలనే సంకేతాన్ని ఆవలింపు రూపంలో మనిషికి తెలియజేస్తుంది. ఆవలింతలు రావడాన్ని చాలా కీలకమైన అంశంగా పరిగణించాలని డాక్టర్లు చెబుతున్నారు. నిద్రపోతున్న సమయంలో కూడా ఆవలింపులొస్తే అది తీవ్రమైన అనారోగ్య సమస్యలకు సంకేతమని నిపుణులు అంటున్నారు. చాలా మంది ఆవలింతలు రావటాన్ని తేలిగ్గా తీసుకుంటారు. తరచూ ఆవలింపు ఎక్కువగా వస్తే గుండె సమస్యల బారిన పడతారని నిపుణులు తెలియజేస్తున్నారు. ప్రతి 10 నిమిషాలకొకటి చొప్పున ఆవలింత వస్తూ ఉంటే వారు వెంటనే అప్రమత్తమవ్వాలి. ఇక్కడ కరెక్ట్‌గా 10 నిమిషాలే అని లేదు. కొంతమందికి పావుగంటకొకటి రావచ్చు. ఇంకొంతమందికి 5 నిమిషాలకొకటి రావచ్చు. కానీ ఇలా కంటిన్యూగా వచ్చేవారు వెంటనే వైద్యుణ్ణి సంప్రదించడం మంచిది. మెదడులో ఉష్ణోగ్రత పెరిగినప్పుడు, మెదడుకి సరిగ్గా ఆక్సిజన్ అందనప్పుడు కంటిన్యూగా ఆవలింతలు వస్తూ ఉంటాయి. ఆక్సిజన్ కోసం మెదడు ఆవలింతలను రప్పిస్తుంది. తద్వారా ఎక్కువ ఆక్సిజన్ మెదడుకు అందుతుంది. అదే పనిగా ఆవలింతలు వస్తూ ఉంటే శ్వాస సరిగ్గా అందటం లేదని అర్థం చేసుకోవాలి. ఆవలించినప్పుడు ఊపిరితిత్తుల్లో కణజాలాలు బాగా సాగుతాయి. తద్వారా ఊపిరితిత్తుల సైజ్ పెరుగుతుంది. ఆ తర్వాత నుంచి వాటిలోకి ఎక్కువ గాలి వచ్చేందుకు వీలవుతుంది. కొన్ని సందర్భాల్లో ఈ సమస్య గుండెపోటుకు దారితీయొచ్చని నిపుణులు చెబుతున్నారు. సాధారణంగా ఒక వ్యక్తికి గుండె సమస్యలు రావడానికి ఎన్నో కారణాలుంటాయి. వారి ఆహార విషయంలో కానీ, అధిక శరీర బరువు పెరగటం వల్ల, శ్వాస తీసుకోవడంలో ఇబ్బంది ఉన్నా, తరచూ ఛాతీలో నొప్పి రావడం సర్వసాధారణం. అయితే ఈ లక్షణాల్లో ఆవలింపు కూడా ఒకటని చెబుతున్నారు. ఒక వ్యక్తికి ఎక్కువగా ఆవలింతలు వస్తున్నాయంటే అతనికి హార్ట్ స్ట్రోక్ వచ్చే అవకాశముందని నిపుణులు చెబుతున్నారు. మన శరీరంలో మెదడు నుంచి ఉదయం వరకు వేగస్ నాడి ఉంటుంది. మనం తరచూ ఆవలించడం వల్ల ఆ ప్రభావం వేగస్ నాడిపై పడుతుంది. ఆ సమయంలో గుండె చుట్టూ రక్త ప్రవాహం అధికంగా ఉంటే ఛాతీలో నొప్పి కలిగి హార్ట్ స్ట్రోక్ రావటానికి ఆవలింత కారణమవుతుంది. అలాంటి సందర్భంలో గుండె సంబంధిత వైద్య నిపుణులను సంప్రదించి చికిత్స తీసుకోవటం మంచిది.